สบายดีพี่น้อง สบายดีเบิดสุขุสุคนเนาะ พ้อกันคือเก่าตอนเช้าเนาะพี่น้อง ไปยามกับหนูมื้อนี้ โอ้ อากาศเย็นอีหลีเด้ เบิ่งน้ำหมอกทางนอกขาวทีบเลย เบิ่งดูผู้ ขาวทีบเลย เดินทางพี่น้องเอ้ย ตื่นแต่เช้าเพราะว่าเฮาไปไกลเด้ วานนี้เฮาไปไกล ลงห้วยแล้วมาขึ้นโคกอีก ขึ้นโน่นผู้ อยู่โคกผู้ มาลุ้นนำกันพี่น้องเอ้ย ผู้ใดที่รอลุ้นเนาะ เพราะว่าหลายคนก็รอลุ้นอยู่ว่ามันสิได้อยู่บ่หรือแนวใด เฮาก็ลุ้นนะพี่น้อง มันสิถืกบ่ สิหมานบ่ หรือจั่งใดแหละ เดี๋ยวไปเบิ่งหลังแรกเลย หลังแรก อยู่นี่แหละ บ่ไกลปานใด เดี๋ยวก็ฮอดหลังแรกนะ ลุ้นกันแบบ โอ้ย แต่ว่าเฮาใส่หลังแรกอยู่นี่ แต่ว่าหลังที่สองที่สามอยู่ภาคห้วยพุ้น อยู่ภาคห้วยพุ้นก็ไกลเติบอยู่แล้ว อยู่ภาคห้วยพุ้นสามหลัง แล้วก็อยู่โน่น อยู่โน่นหรือว่าอยู่โคก สามหลังพี่น้องเอ้ย ก็มาเช้าอยู่ อันมันสวยเพราะว่าช่างเขาเจ้าสิมายกเสาอันแท็งก์น้ำเลยพี่น้อง เฮาก็พาไป อ๋อ ต้นผักกระเดาต้นนี้ ผักกระเดาต้นนี้นะ พ่อใหญ่อ้อยเอาไปให้นะ ผักกระเดาพี่น้องเอ้ย นี่ต้นผักกระเดานี่เห็นบ่ นี่ ต้นผักกระเดาพี่น้อง โอ้ หลายเติบอยู่ ต้นผักกระเดา กำลังเป็นหลายละ ขึ้นเอาง่าหนึ่ง เอาขึ้นพันง่าหนึ่งแล้วเอาไปให้ ติดตามพี่น้อง มีลุ้นอีกแล้วมื้อนี้นะ มีลุ้นอีกแล้ว ตามมันนี่แหละ วิถีชีวิตบ้านเฮาพี่น้องเอ้ย คันหนูหลาย อันทางบางเขตหนูหลายๆนะ เฮาคือบ่ไปพ้อแบบนั้น หนูหลายๆนะ คือสิแบบ อู้ สุดใจแล้วแหละ มักเด้ มักไป ใส่จัก 20 หลัง หนูหลายๆนะ แต่นี่หนูบ้านเฮามันหายากพี่น้อง มันอึดแฮงดีได้ มันอึด มันหายากนะ ไปพี่น้อง เข้าป่าแล้วบัดนี้ ต้นยางใหญ่พี่น้อง เห็นบ่ ต้นยางใหญ่ อยู่หอปู่ตา ข้างภาคห้วยฝั่งนั้น มาใส่ภาคห้วยฝั่งนี้มาใส่นะ แถวนี้ใส่เบ็ดกบยามนะพี่น้องเอ้ย ใส่เบ็ดกบ โอ้ย จะเป็นหนองมาน ถืกเอา ถืกเอา อ้าว คือหกแท้ละบาดนี่ สิไปทางใด ทางนี้บ่เคยเข้าจักเทื่อ คือหกแท้ หลังแรก หลังแรก มาเบิ่งนำกันพี่น้องเอ้ย หมานหรือบ่หมานกะ เบิ่งนำกัน เบิ่งนำกัน หมานหรือบ่หมานเนาะ ใกล้เข้ามาแล้ว ใกล้เข้ามาแล้ว หลังแรกพี่น้อง เป็นจังใดเด้ หมานอยู่บ่ ถืกอยู่บ่น้อ บ่มาพี่น้องเอ้ย เป็นตามาได้หักบ่มาเว้ย มันถืกกินมาบ่ คืนวานนี่หมามานำ บ่มา คันมาก็เรียบร้อยเลย หางกลับมินๆ เหมาะสะพานมิตรภาพพี่น้อง หน้ากลับบ้าน ข้ามไปนี่แม่นไปบ้านนาโมง ไปบ้านที่สว่างเนาะ ข้ามมาข้างนี่แม่นไปนา สะพานมิตรภาพระหว่างนากับบ้าน มาไต่คือเก่าพี่น้อง สะพานไม้ไผ่ ที่เป็นไม้ไผ่ แต่ว่ามันไม้ไผ่ที่ แข็งแรงเติบได้นี่ ถือว่ามั่นคงเติบพี่น้อง ได้ไต่ ผู้ใดอยากลองไต่แบบนี้ ผู้ใดเคยอันสัมผัสเนี่ย ไต่ใส่สะพานข้ามห้วยไปไฮ่ไปนาเนาะ เห็นบ่ สะพานข้ามห้วยไปนา โอ้ย เจ้าก็เฮ็ดดีอยู่เด้อเลย ไป ลุ้นหลังที่สองต่อไปหน่อย สิเป็นจังใดแหละมื้อนี้ สิเป็นจังใด ติดตามเบิ่ง สิเป็นคือเฮาคิดไว้บ่ สิหมานอยู่บ่ หรือจังใด ก็ยังบ่ฮู้พี่น้อง ต้องลุ้นกันไปหั่นล่ะ มาเพื่อลุ้น ลุ้นกันไป พวกเฮามาเฮาก็ใส่ไปเลยละ บ่ฮู้จักดอกว่าบ่ได้มีบ่มี นี่ คือลั่นนะนี่ คือลั่นซื่อๆ คือลั่นซื่อๆ ไหม หลักลั่น เดี๋ยวสิถืกหนูก็จูดอยู่บ่ถืก หลักลั่นแล้วขนาดนี้ โอ้ย แล้วโลดอันนี้ หนูลงมาบ่ฮอดแล้วลั่นก่อนว่าจัก พลาดไปอีกแล้วพี่น้อง หลังนี่ลั่นเป่า โอ้ย คือคิดว่าสิกดจูดอยู่นะ บ่ถืกซ้ำ มาเบิ่งกันหลังที่สามพี่น้องเอ้ย เพราะว่าลุ้นอันนี้นะ ลุ้นหลังแรกนะ หลังที่สามกับมันก็มีลุ้นตลอดเท่านั้นนะ ลุ้นทุกหลังนั่นแหละ แต่ว่าหนูสิมา หนูสิเข้าหรือบ่ หลังนี่บ่เข้า หลังนี่ก็ลุ้นทุกหลัง หลังนี่บ่มา ทุ่งนาใหญ่ๆ ของบ้านนาโมงพี่น้องนี่ ทุ่งนี่ทุ่งใหญ่เลย ยาวไปฮอดเฮือนเจ๊สายพู้น ขึ้นไปพู้น สุดแสงหูแสงตาเลย สุดลูกหูลูกตาพู้นน่ะ อันนี้ก็มายามหลังที่สี่เนาะ หลังที่สามผ่านไปก็ยังมิดอยู่ เป็นไดเด้ รอบนี้คือสิเงียบแท้ หลังนี้ก็ใส่ไปซื่อๆ พี่น้อง มันเป็นต้นไม้ใหญ่ก็เลยใส่ไป เดี๋ยวมันก็มาเล่น ใส่ลองไปซื่อๆ นั่นแหละ เดี๋ยวมันมา เป็นพุ่มใหญ่เด้ ลองไป ใส่ลองไปเบิ่ง ก็บ่มาเนาะ เป็นตามาอยู่ก็บ่มา หนูก็ได้ บ่มาหลังนี้ก็ โอ้ย หลังที่ห้า สิเป็นแนวใด มื้อนี้คือแบบบ่อยากปานใดแล้ว หรือว่าสิหมานอยู่บ่ หรือจั่งใด หลังที่ห้า มันบ่มีหนูบ่ นี่หลังนี้ก็บ่เข้า ย่างจนเหงาเลยเด้นี่ จะเป็นคือคิดไว้ หลังที่หกพี่น้องเอ้ย หลังที่ลุ้น หลังสุดท้ายนะ คันเบิดหลังนี้ก็ถือว่าบ่มีหยัง หลังสุดท้าย หลังสุดท้าย สิมีหยังจะบ่เกิดขึ้น มื้อนี้คือสิบ่หมานแล้วแหละพี่น้องเอ้ย โอ้ย บ่มาซ้ำ บ่มาซ้ำ เป็นตาแล่นอยู่ มันหักบ่แล่นเมื่อคืน หนูตาแล่นอยู่เด้ เทิงนี่แหละ มันบ่แล่น มื้อหน้าเอามาใหม่ มาเลี้ยงแมวต่อ บ่หมานแล้วมื้อนี้ บางมื้อมันก็บ่แล่น บางมื้อมันก็แล่น หนูก็เลย หลังสุดท้ายที่ใส่ไว้นั่น หลังอ่อนๆ นั่นก็ คือลั่นพี่น้อง ถืกหนูอีสังอันนี้นะ เอ้า หนูหยังอันนี้ อุ้ย หนูเฮือนบ่ ถืกหนูเฮือนนะ หลังสุดท้ายนะมาหางไว้ หนูป่าเนี่ย หนูอีสัง เอ้า หนูเฮือนนะเนาะ เอ้า ตัวใหญ่ๆ ไปยังไดมาถืกตัวน้อยๆ ตัวนี้ งูทองขาวน้อยบอกเลย นี่ งูทองขาวน้อย ตัวน้อยๆ นะ โอ้ย บ่มานเด้อพี่น้องเอ้ย มื้อนี้ เมือก่อนบัดนี้ ช่างมาแล้วบ่จัก ยกเสาแต่เช้าว่ะ ไปไกลนี่ มื้อนี้ย่างจนเหงา กลับเมือก่อน ได้ตัวเดียวมาไว้แล้วป้าลุงเอ้ย โอ้ มาตัวนี้ก็ดม หาดมกลิ่นอยู่ หาหยัง หาหนูได้นี่ หาหนูบ่ เห็นหน่อยอยู่ พี่หน่อยนะ บ่เห็นเลย อยากสิคนอยู่ในเถียงแหละ เขาก็ได้ไก่ มันย่อเสา ฮะ ไผฮ้องอะ อีโก้ อีโก้